ম্যানেজার সাব, আমি একটা বহুত বড় সমস্যাত পড়ি গেছি, যদি একটু আপনে দেখতা। হক মাওলা! হুনুক্কা, যেহেতু আপনে গিট্টু কবিরাজর কান্দাত আইছইন, সব সমস্যার আসানের করার মালিক অইছে গিট্টু কবিরাজ, আর বাকি অইছে হক মাওলা ইল্লাল্লাহ। কউক্কা, আপনার সমস্যা কিতা? কবিরাজ সাব, আমার স্বপ্ন, আমার ফুড়িরে একটা লন্ডনি দামানর টাইন বিয়া দিতাম। লন্ডনি দামান দেখিয়া ফুড়িরে বিয়া দিতা? তো ভালা কথা, দেউক্কা। তে আমি অখন কিতা করতাম পারি, কইন চাই? আসলে কবিরাজ সাব, আমার ফুড়ির মুখা লন্ডনি কুনু দামান্দর কুনু নজর নাই। অউ কুনু ভরসা না পাইয়া আপনার গেছে আইছি। আপনে একটুকতা মায়া করি দেখিয়া দেউক্কা। কবিরাজ সাব, এই পর্যন্ত আমার যত বিয়ার মাত আইছে, সব বাংলাদেশি, ব্যবসায়ী, বেকার। কিন্তু আমি তো ইনতানরে বিয়া করতাম না। আমার বড় স্বপ্ন, আমি লন্ডনি দামান্দর কাছে বিয়া বইতাম, আমি লন্ডন যাইতাম। স্বপ্ন তুমার সার্থক অইবো, কুনু সমস্যা নাই। হুনো, তুমি আমার কাছ থাকি একটা তাবিজ নিবায়। আজকে যদি তুমি তাবিজটা নেওগি, দেখবায় কালকে থাকি লন্ডনি যত দামান্দ আছে, লন্ডনি যত ফুয়াইন আছে, সব দেখবায় তুমার বাড়ি বায় লাইন ধরবো। কুনু টেনশন করিও না। ও কিতা কইন কবিরাজ সাব? তে তো খুশির খবর। তে অউ ব্যবস্থা খান করিয়া দেউক্কা। আমার জন্মর আগ থাকি আমার বড় স্বপ্ন, আমি লন্ডন যাইতাম। জন্মর আগ থাকি? জন্মর আগ থাকি? মানে তো আমি বুঝলাম না। না, না, মানে খুশির ঠেলায় বেড়াছেড়া লাগাই দিছি আর কি। জন্মর বাদ থাকি আর কি, আমার বড় স্বপ্ন, আমি লন্ডন যাইতাম। কুনু সমস্যা নাই। আপনার মতো অত সুন্দরী একজন মানুষ স্বপ্ন দেখছইন লন্ডন যাইতা, লন্ডন আপনে যাইবা, আর আমি ই ব্যবস্থা করিয়া দিমু, আর বাকিটা তাইন করতা। জি, জি। আপনে তো উছিলা, আপনে একটা ব্যবস্থা করলে নিশ্চিত অইযিবো। হক মাওলা! কবিরাজ সাব, রনে বনে জনে জঙ্গলে সব জাগাত আপনার সুনাম হুনছি। আপনেউ পারবা আমার ফুড়িগুতারে একটা লন্ডনি দামান মিলাইয়া দিতা। তুমার ফুড়িরে লন্ডনি দামান মিলাই দিতাম না নি? চিন্তা করিও না গো, তুমারে লন্ডনি দামান নায়, তুমারে আমিও বিয়া করমু। কবিরাজ সাব, হ্যাঁ। কিতা চিন্তা করইন? না, না, কুনু চিন্তা কররাম না। হুনুক্কা, আপনার ফুড়ির সব চিকিৎসা আমি করমু, তবে একটা কথা, আমার বিনিময়ে আমি কুনু টেকা পয়সা নিতাম না। হ্যাঁ? টেকা পয়সা নিতা না, আবার চিকিৎসা করিয়া দিবা? অউ পয়লা হুনলাম যে চিকিৎসা করিয়া দিন, টেকা পয়সা নেইন না। আচ্ছা, আপনে আমার কান্দা দেউক্কা। কান্দা? হ্যাঁ। না, না, ওইদিকে না। অনো তশরিফ রাখউক্কা। জি। আউক্কা। কবিরাজ সাব, অউ আপনার আরজি। কইলাম না আপনারে, আমি টেকা পয়সা নেই না। আমি টেকা পয়সা নিতাম না, টেকা পয়সা লাগতো না। ওকে। তে কিতা করতাম অখন? টেকা দিতা? ও, তারা দেখের। আচ্ছা, দিতা যেহেতু চাইরা, অনো দিলাউক্কা। হক মাওলা ইল্লাল্লাহ। আপা। যাউক্কা। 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 আসসালামু আলাইকুম। আপনে যাউক্কা। আসসালামু আলাইকুম। ফুড়িটা সুন্দর আছে। নামটা যদি কিতা কইলো? না, না, নাম তো কুনতা কইছে না। তবে ইগুরে আমার জেলাও পটাইতে অইবো। ও, আমার বাঙ্গা যেন গেল কই? ও বাঙ্গা রে! বাঙ্গা! নাই, এ মরি গেছে। এ কইস মরি গেছে। বাবা। ইয়া আল্লাহ, বাদ দিয়া যাতে আপনার কুনু টেনশন আছে। তো কিতা কইছিলা? বাবা রে, বড় চিন্তার মাঝে আছি রে পুত। ও ফুয়া গুতারে টুই টুই করি যদি আগর পাঠাইতাম পারি বিদেশ আর নাই। কিতা করতাম রে বাবা, কছাই। ও চাচা, কিতা করতা? ইতা লইয়া আপনার টেনশন করার কিচ্ছু আছে নি, কউক্কা চাইন। আপনার ধন দৌলত আল্লায় হকলতাউ দিছইন। চাইলে ফুয়ারে ইউরোপ কান্ট্রি যেছা বালা দেশো পাঠাইতা পারবা। বাবা রে, খালি কিতা টেকা রুগার থাকলে অয়নি বেটা, আমারে অখানতা তুই ক চাই। টেকা কিতা লাইনে খরচ করা লাগবো না নি? বেলাইনে যুদি আমার যা সম্পদ আছে, উ খাইজ করি ফালাই দেই, এর বাদেও তো আমি ফাটাইতাম পারতাম নায়। আমি তো আসলে লাগে রে বাবা, আমি কুন বেলাইনে চক্কর দিরাম আসলে, আমি লাইনে টেকা গুনতা ঢালতাম পারতাম না। খালি বাটপারি, খালি চিটারি, আইজ অইযিবো, অউ সাপ্তাত অইযিবো, হউ মাস অইযিবো, ই বছর মাঝে আর অয় না। টেকা তো যাইতেউ আছে রে বাবা, টেকায় মাতে না কেনে বেটা? মাতিবো, কপালো যেদিন জুড়া লাগাইল থাকবো না নি, এমনেও দেখবা কপালর মাঝে বিছা ইগু আইয়া লাগি। জুড়া কুনানো আছে আমারে ক চাই, তুই বেটা খালি ফাকনা শুকনা মাত মাতস, তোর কুনানো আছে নি জানা শুনা সত্যি ক চাই, যে অমুক কানো টেকা গুনতা খরচ করলে টেকা গুনতা মাতবো। ও চাচা, আমার জানা থাকলে তো বা আমিও গেলাম গিয়া অনে। আমার মনো অর না, ই দেশো আমিও থাকিয়া কিচ্ছু করতাম পারমু। তোর বেটা। পারছে না। এক মাত মাত। পারতে না কেনে রে বাবা, আমারে অখানতা ক চাই। পারবি উঠবি রে বাবা। তুমরা আইল চাকুর বুঝছো নি, তুমরার ইচ্ছা নাই রে বাবা। তুমরা খেয়াল অইছে কিতা জানো নি? টেকা এক তুঞ্জুর ঢালিতায় আর হেলিকপ্টার একটা চড়িতায় আর যাইতায় গি বিদেশ। ও বেটাইন, যে করার নাই নি, হে বাংলাদেশো থাকিয়া বউততা করতো পারে। আসলে নাই নি, তুমরা বুঝতায় পাররায় না। বাংলাদেশো যেলা নাই নি, কামাই কইরা টেকা রুজি করা লাগে বাবারে, হাওখানো তো গিয়া অউ কাম করতায়, গুলামি করতায়, কইরা টেকা রুজি করতায়, ইখান কেনে বুঝো না? সবতার বাদে রে বাবা নাই নি, মনর ইচ্ছা লাগে, এর চেয়ে আর বেশি কিছু অইতো পারে না, বুঝছো নি? ইচ্ছা অইলে নাই নি, তুমি টেকা বান্ধাইতায় পারবায় দেশো। হিনো গিয়া যাওয়ার দরকার আছে নি? আইসা কুরো, আইসা কুচানোর। চাচা যা কইছইন রে বা, ফালাইবার নায়। আর খালি ইচ্ছা থাকলে তো অয় না, কপালও লাগে। জানইন না নি কপালর নাম গোপাল? কিতা কইতাম রে বাবা, ক চাই। কপালো আছে না কপালো নাই? আমার ফুয়ার রিজেক বাইরা দেশো আছে না নাই, আমি নিজেও কইতাম পাররাম না। কারণ কেনে জানো নি? যত আমারে নাই নি লাম্বা লাম্বা আত পা দেখায় দলাল অকলে, বুঝা যায় যেমন আমার ফুয়ার রিজেক অউ ফিলেটো তো খালি আতখান লইয়া গিয়া বইতো। বাদে যে বাটে তারিখ করে নাই নি, বুঝা যায় যেমন নাই নি। বাবা রে বাবা, ই রিজেক ই দুনিয়াত নাই, মনো লয় অউ দেশো পড়ি থাকবো। আমার ফুয়া বড় শক্ত বেটা। এই বিদেশ খানো যাইতো, ওই যে কুনুবায় কিচ্ছু করতাম পাররাম না রে বাবা। খালি টেকা উতা বেনালে যার, খালি বেনালে যার। ও বেটা, এক কাম করস না কেনে? তোর যুদি জানা শুনা থাকে নাই নি, এবো দেখ চিন্তা করি কেউ কিছু যুদি হুনিয়া থাকস নাই নি, যে টেকা গুনতা খরচ করলে লাইনে পড়বো, তে আমার একটা পথ দেখাইয়া দে রে বা, আমার ফুয়া গুতার আশা খানতা পূরণ করি রে বা, আমার ইগুতা দিনে রাইতে বিদেশ, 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 বিদেশ কইয়া খালি জিকির করতেউ আছে। ও চাচা, কইলাম না নি রে বা, ইলা আমার জানাও না কেউ নাই। থাক না, চুপ, আমি মাত মাতো খালি বেটা। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। তার জানা থাকবো কিলা, হে অইলে একটা বান্দর। হে ইতা বুঝবো নি? তুমার ফুয়ারে তুমি বিদেশ পাঠাইতায় নায় নি? পাঠাইতাম নি, জিকা কররায় নি। তে তো হুনছো কিবান আগলা থাকি, ই আগলা থাকি বগলা শিকার না কইরা নাই দি। তুমি আমার ফুয়া গুতারে শিকার করো, যাতে তুমি একটু করি নাই নি বিদেশ খানো পাঠাইতায়। কারণ দিনে রাইতে রে বাবা, আমার ফুয়া গুতায় বিদেশ, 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 বিদেশ কইয়া কইয়া তসবি করতে আছে। চাচা, আমার গেছে এমন এক মানুষ আছে না নি, হ্যাঁ? একটা ফু দিবো না নি। এ বেটা! বিদেশ যাইবো কিবা? হাছা কই দে। ওরে ও চাচা, আমি মিছা মাতি না বা। কিতা বুঝতাম রে বাবা, তুমার লাখান বউত আইন রে বাবা, চাচা চাচা কইয়া বাদে হাছা কাম কইরা টেকার বস্তা লইয়া যাইন গি বাদে আর তান দুমও হয় না তুকাইয়া। দুমা উঠতো নায় বা চাচা। হুনউক্কা, আমার গেছে এমন এক কবিরাজ আছে বুঝছো নি, তাইন কিন্তু খুব গরম। গরম অইলে কিতা অইবো? তাইন যুদি একবার তুমার ফুয়ারে নজর দিলাইন, তে কিন্তু তুমার ফুয়া বিদেশ। ও বেটা, বাঙ্গা রে, তুই সাঙ্গাইয়া মাতস বরাবর, তুই আটাইয়া মাত রে বাবা, কিতা কইরে আমার, আমি বুঝতাম পাররাম না কুনটা, কিতা গরম, তাইন কেন বাড়ি, কিতা করইন, কিলা কিতা লাগবো, আরজি ওটা আমারে ক রে বাবা তুই, আমি যাইতাম অইবো না, তুই মাতলে অইবো না, ফুয়ারে ফাটাইলে অইবো না, পাসপোর্ট দিলে অইবো, কিতা ওটা মাত বেটা, ই গরম নরম সরম ইতা আমি বুঝি উঝি না রে বাবা, আমার যা মাতবে তুই লাইলে নাইলে মাতিস রে ফুত, ক চাই, কেন কিতা করা লাগবো? তুমিও রে বা চাচা বেটার কথা হুনিয়া পাগল অইগেছো। ইতা কবিরাজ উবিরাজ বিশ্বাস করিও না। এ রে বন্ধ কর। অকলতা খালি আইয়া বামা থারাই যায়। ফানা শুকনামি মাত মাতিস না। একিন করলে দুভাগ আছে খামে আয়। ও বেটা হুনো, তুমি রে বাবা আমার অউ কামখান করি দেও রে ফুত। মনো করবায় আমিও তুমার এক বাপ রে ফুত। আর তুমি মনো করবো রে বাবা আমার আরো ফুয়া। ফুত রে, আমি টেকা ঢালতে ঢালতে নাই নি, আমি একবারে বেআঙ্গাজ অইগেছি। ফুয়াগুতারে কইলাম তোরে দোকান একটা দিয়া দেই, অনো বওয়ার নমাজ পড়া রুজি করো, অনো আমার চউখর সামনে থাক। না হে বিদেশ যাইতো, কিতা যে মাথা দেখ বিদেশর ভূত হামাইছে। আমি পীর সাবর কথা মতো চলমুনে, গরম অউক আর সমস্যা নাই, যেন যেখান লাগে নাই আমি দিমুনে, তাইন যেলা কইবা আমি ওলা চলমুনে। এর বাদেও রে বা আমার অগুতারে বিদেশ খান ফাটাই রে বা, কিতা লাগি হায় রে আফজল রে, ও আফজল, বুঝের না রে বা, কি যে সাল্লা দিছে রে বা, আর কিচ্ছু না। ও চাচা, ইগুর মাত হুনিও না, ইগু একটা ফাজিল, বুঝছো নি? ইগু বা দেখো, ইগু বান্দর বা। হ্যাঁ, বয়স তুমি যাও, আমি কবিরাজর লগে যোগাযোগ করমু, করিয়া তুমার লগে যোগাযোগ করমু। তুমি হাঞ্জা বাদে এক চক্কর আইও চাচার ঘরো। আচ্ছা, চাচা। চা খাইয়া খাইয়া বইয়া মাতমুনে, বুঝছো নি? আচ্ছা। আরে রে, সোনা ফুত নু রে বা, আমার আফজল গুতা যাইতো রে বা, যুদি আমার ফুয়াগুরে ফাটাই দেই, একবার তা বুঝে না বাবারে কই তইয়া যে যাইতো, সায়রে বাসাইয়া, কিতা করবো? আচ্ছা বা, আমি তো কইলাম রে বা চাচা, আমি দেখমু নে, আমি কবিরাজ সাবর লগে মাতি, তা তাইন আবার দিয়া না থাকি গেলে সমস্যা। আমার আবার খুব রাগী মানুষ কিন্তু তাইন। আইগো। কইছি না, যদি একবার নজর দিলাইন তোমার ফুয়ার বায়, তে আল্লাহর হুকুম গেছে গি তোমার ফুয়া। ও, আল্লাহ। তোমার কবিরাজ সাবে কামু মাইছিলা, কুনু প্রমাণ উমান আছে নি বা? ওইলে আচ্ছা, তাই দিবা নে। ভাই, ফাটাইলিমু কইলাম। এই, বুঝলে না রে, ধ্বংস অই যাবে রে, ধ্বংস অই যাবে, বুঝলে? যদি একবার বলতে ধ্বংস, তবা কর, তবা কর, তবা কর, তবা কর, তবা কর, তবা কর, ফারে নি, কইতে পারবে। ওটা বেয়াদব বইন লিয়া তুমি চলাফেরা করো নি? আমি একলা রে বাবা, এই শরীরটা রইছে না। যাও, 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 আমি যাই, তুমিও যাও। আচ্ছা, আচ্ছা, এই, কি হবে? আসসালামু আলাইকুম। কদরি চাচা। বাবা, হুকুম করলে আইমুনে। হক মাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাহ, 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 বাহ। খুব সুন্দর। তোমার আচরণ তো খুব চমৎকার। তবে দেখিয়া মনে হয় তুমি খুব টেনশনে আছো। মানে, আপনে জানলা কিলাখান আর আপনে কে? আমি অইলাম গিট্টু কবিরাজ। আমি মানষর মনর খবর জানি, এমনকি মনর আশা পূরণ করার ব্যবস্থা করিয়া দেই। ও আচ্ছা, হাছানি? তাইলে আমার একটা মনের আশা পূরণ করি দেন না। হক মাওলা! ও সুন্দরী, কও চাই তোমার মনর আশা কিতা? আসলে আমি নানি একজনরে বালা পাই, আর যারে আমি বালা পাই, হেও আমারে প্রচুর বালা পায়, কিন্তু আমার আব্বা নানি আমরারে মাইনা নিরায় না। একটা সমাধান কইরা দেন না আপনে। বুঝছি, বুঝছি, বুঝছি। অখান নি কাহিনী? জি অয়। কুনু সমস্যা নাই। আমি গিট্টু কবিরাজ সব সমস্যা এক ফুয়ে সমাধান করিয়া দিতাম পারি। আমারটা সমাধান কইরা দেন না। ইনশাআল্লাহ। হক মাওলা। ও কবিরাজ সাব, আমার মনর আশাখানতা পূরণ করিয়া দেও রে বা। আহা, আমার ইলা কওয়া লাগতো না। হুনো, আমার এক তাবিজে তুমার আব্বাজান নাচি নাচি, নাচি নাচি আমার কান্দাত আইবা। আর তুমি এক কাম করিও, কাইল যে কুনু এক সময় তুমি আমার আস্তানাত আইও। আচ্ছা কবিরাজ সাব, আপনার আস্তানা কুনো? আমি তো চিনি না। বুকা, তুমি আস্তা একটা বুকা। আমি গিট্টু কবিরাজের আস্তানা তুমি চিনো না? তুমারে যে আমি কিলা চিনাইতাম। আচ্ছা, তুমি এক কাম করিও, তুমি আইজ রাইত ঘুমাইয়া স্বপ্নের মাঝে পাইলাইবায় আমার বাঙ্গারে, বুঝছো নি? বাঙ্গা? অয়। বাঙ্গা আবার কে? আসাইলায়, অবশ্য আমার মনে মনে দুঃখ লাগে, কিন্তু আমি তো কবিরাজ বাবা গিট্টু শাহ, এর লাগি আমি রাগও করতাম পারি না, কুন্তা করতাম পারি না। আর তুমি তো সুন্দর মানুষ, তুমারে আমার ভালাও লাগে, বুঝছো নি? আচ্ছা, যাই হোক, তুমি ওই যে বাঙ্গা মুজাহিদরে চিনো না নি? জি, বাঙ্গা মুজাহিদ নি? ওই। জি, চিনছি, চিনছি। তুমি আমার বাঙ্গা মুজাহিদরে পাইবায় রাস্তাত, পাইলে তার লগে তুমি আমার আস্তানাত আইবায়। জি, আচ্ছা। ঠিক আছে? তুমারে আমার ভালা লাগছে। নামটা যেন কিতা তুমার? নাসিমা। ও, ও নাসিমা, নাসিমা, নাসিমা। আচ্ছা, আচ্ছা, তুমার লগে আমার উপকারটা আপনে কইরা দিবায় নি? তুমার উপকারে একটা কেনে আরো 10টা করিয়া দিমু। আচ্ছা, ঠিক আছে, তুমি একলা আইও কিন্তু, হ্যাঁ? টেকা পয়সা কত টেকা লাগবো? টেকা লাগতো না, কুনু টেকা পয়সাও লাগতো না। তুমি টেকা দিতায় কেনে? মাইনষে আমারে টেকা দে, অবশ্য আমি টেকা নেই না। মাইনষে আমারে হাদিয়া কইয়া দে, হাদিয়া তো দেওয়া নেওয়া, বুঝছো তো, সুন্নত। এর লাগি নেই আর কি। আচ্ছা, ঠিক আছে, তে যাওগি। না, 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 না। এই আল্লাহ, তুমি তো অনো না, তুমি তো অনো থাকতায়। আচ্ছা, যাও, যাও। ওয়ালাইকুম আসসালাম। এরকম আয়, ফট করি আয়, তাড়াতাড়ি আয়। যাইরাম তো, কুনুখানো যাইবার আগে তুমি যে তাড়াহুড়া লাগাও। সময় কম তো বেটি, বাবা না আবার আইতাম অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কদরিস ভাই নি বা? ওই রে বা ভাই, ওয়ালাইকুম সালাম। ও, বছর ভাই, কই যাইতায়? আমি একটু ফুয়ার গাঁও যাইতাম বা। এ আমার ফুড়ি বা, ফুড়ি। ও আচ্ছা, আচ্ছা, বালা নি বেটি, কিতা কররায় গো মাই? দেখছি উঠছি না তো আর এর লাগি। ও পড়ালেখা কররায় নি, আর শেষ করিছো? জি না চাচা, পড়ালেখা বাদ দিলাইছি। ও বা কদরিস ভাই, পড়ালেখা বাদ দিলাইছি, লন্ডনি দামান তুকাইরাম। তুমার খবর কিতা তে? আমার খবর নেও পরে। লন্ডনি নৌশা তুকাই যায় নাই নি? আচ্ছা, আচ্ছা, শুক্রিয়া। এরে হুনো, কপাল আর লঙ্গি খুলতে বেশ সময় লাগে না। কেবল ইতা খালি দয়ায় যুদি নানি দয়াল নজরে চাইলাইন নানি, তে দেখবা কেমনে তনে যে কেমনে বেড়াছেড়া লাগিয়া আইছে নানি, ইতা হিসাব ছাড়া। যদি থাকে নসিবে, আপনি আপনি আসিবে, দোয়া কররাম রে পুত। ঠিক আছে, মাশাআল্লাহ, দেখতে হুনতে ফুড়ি খারাপ নায়। লন্ডনি যুকা আছইন বেটি, আমি দোয়া কররাম গো মাই, আল্লায় তুমার কপালখান খুলিয়া দিতা। অয় বা, চেষ্টাত আছি বা, কদরিছ ভাই। তো না, ইয়ার বালা রওয়ার সময় রইছে নি রে ভাই, ক চাই। সারা দিন গিয়া মাগরিবর সময় আইছে। আর কিতা রইছে নি তো নাই যে গুটাইয়া চক্কর দিতাম, আর তুমার বাড়ি হেন বাড়ি যাইতাম। কুনু রকম রে ভাই মসজিদখানো যাই, চা ভাত খাইয়া নামাজ কালাম করিয়াউ দিনখান খালি পার কররাম। তো আচ্ছা হুনো, তুমারে দেখিয়া এখান কথা মনো অয়। কিতা বা, কিছু কইতায় নি বা? না, কইতাম আছলাম, বছর ভাই, অখানউ কইতাম আছলাম আর কি। একটু আগে কইছি না নি যে যুদি থাকে নসিবে, আপনে আপনে আসিবে। ফুড়ি ভাতিজি আমরা ফালিয়া শিয়ান করি রে ভাই। কিন্তু এক সময় কিতা করা লাগে জানো নি? তারারে ঢাক ঢুল ফিটাইয়া অউক আর গরিবানা সুরত অউক, এগু ভাল মানষর আওলাদর আতখানো আনি ধরাই দেওয়া লাগে, যাতে ফুড়ি ভাতিজি সুখে থাকে, শান্তিতে থাকে। তুমার যুদি আকি কুনুবায় দেখা সাক্ষাৎ মানে কুনুবায় মিল টিল না থাকে আকি, ফাই ফসল না থাকে আকি, তুমি কিচ্ছু মনো না করো। আমার গেছে বালা এগু পাত্র আছে। ও চাচা, দামান কই থাকে? নিশ্চয়ই লন্ডন। ও, না, ঠিক আছে, কইতায় নানি গো মাই, কইতায়, ইতা জিকা করা দরকার বেটি, অউ যেখান কথা কইছো নানি। আচ্ছা, ঠিক আছে, কারণ জানা শুনা দরকার আছে, দামান্দে কিতা করে, কুনানো থাকে, দেশো না বাইরা, কর্ম, মানে ব্যবসা করে না বেকার, ইতা জানা দরকার আছে। আর জিকাইছো ভালা অইছে, দামান বেটা তাইন তানর বাড়িত থাকইন গো মাই। ও আচ্ছা, তে তো তার মানে লন্ডনি নায়, নায় নি? অউ দেখো রে বা, কদরিছ ভাই, আমার ফুড়িগুতায় লন্ডনির ভূত এমন মাথার মাঝে চাপছে, আমারে শেষ পর্যন্ত কবিরাজর বাড়ি পর্যন্ত নিয়া পৌঁছাইয়া দিছে। বছর ভাই, হুনো ভাই, আগর এক জমানা আছিল, যেমন ধরো আমি বিয়া করছি, আমার মা বাপে ফায় পছন্দ করছইন, আমি আফজলর মারে দেখছিও না। এর বাদে হুনো, আমার বাপে বিয়া করছইন, তাইন দেখছইনও না। তো অলাখান গেছে। আর বর্তমানকুর এমন এক যুগ আইছে, বুঝছো নি? ফুড়িয়ে ফুয়ারে পছন্দ করতে অইবো, ফুয়ায় ফুড়িরে পছন্দ করতে অইবো। বাদে কিতা কইবো জানো নি? 5 মিনিট গিয়া বুঝি। কারণ বর্তমানকুর যুগ তো। চাচা, যে কইরাম, দামান্দে কিতা করে, অখানতা যুদি শর্টকাটে কই দেইন, আমরা আরেকবার যাওয়াত ভাই গো, হুনো, আমার গেছে যে দামান নাই নি, লাখ টেকার, কুটি টেকার মালিক থাকে যুদি নানি, আনিয়া তুমারে যুদি নানি, সকালে একবার কুন্টা মারে, মাথাত একবার কুন্টা মারে নানি, লাখ টেকার, কুটি টেকা থাকার কুনু মূল্য নাই। আর গরিবর ফুয়া থাকলেও নাই নি, যুদি তুমারে সুখ দে, শান্তি দে, রীতিমতো নানি, মায়া মহাব্বত করে। অখান অইলো গিয়া বড়। ইখান তো আমি বুঝাইতামউ পাররাম না আমার আচ্ছা, কইন না দামান্দে কিতা করে? দামান্দে কিতা করতো বেটি, ও হুনো চাই, ফুয়া তো দেশো থাকইন, যে বাল মানষর আওলাদ, ফুয়াগুতা যে আদব কায়দার, দশা দূর থাকতে নানি, ফুয়ায় আত তুলা দি সালাম করে, অউ যা ইলাজ্জা মুলাজ্জা দি গাঁও মাঝে যে বালা ফুয়া, বালা ফুয়া। খুব বালা এগু ফুয়া, ফুয়া তো ব্যবসা করে বেটি। ব্যবসায়ী তো? ওই, ওই। বালা। ব্যবসায়ী? ওই, ওই। লাখ টেকার উপরে দোকানর চাচাজি, সামান। ওই তো নায়। ই ব্যবসায়ী মানে দামান, আমার অবা কদরিছ ভাই। আমার বিদেশি লাগবো, লন্ডনি লাগবো। তাইর মাও অলা উফতা আছিল, আমার লগে উফতামি করো। তাইও অখন কথায় কথায় উফতামি করে, বুঝাইতামও পারি না। ব্যবসায়ী তো বালা বা, ইখান তাইরে বুঝাইতাম পারি না। ও বেটি মাই। লন্ডনি, লন্ডনি, কিতা করছে লন্ডনি, ইখানতা বুঝাইতাম পাররাম না। লন্ডন যাইতায় কি, লন্ডন যাইতায় কি? গিয়া যুদি হিনো অশান্তির মাঝে থাকো, বাদে কও, "আব্বা গো, আমি পড়ি গেছি রে বাবা, আমি দুর্গতির মাঝে।" ইখান চাচাজি গেলে পরেটা পরে বুঝা যাইবো। ও, বান্ধবী, ক্লাসমেট অকল পড়ি গেছইন, মনে অয় লন্ডনি জামাই লইয়া। বুঝাইতাম পারতাম না, তুমি কষ্ট করছো, ঠিক আছে, যাওগি, আমরা যাইগি, ফুরর গাছ দিতাম। আচ্ছা, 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 আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝি না, তুমি কিতা লাগি সব জায়গাত? কেনে রে গো, তুমি বুঝো না রে গো। মাই গো মাই, তুমি লন্ডনি, লন্ডনি কইয়া জিকির করলে কামে আইবো না। হায়াত মউত রিজিক বিয়া শাদি সব ইতা আল্লার হুকুমে অয়। আর কিতা কইবা নসিব। কবিরাজ সাব, আমার কপালো কিতা কুন্তা অইতো না নি? হক মাওলা! কেনে বা? তুমার কপালো আবার কিতা অইছে? কবিরাজ সাব, আমার কপালো যে সমস্যা আছে, অখানতা আপনে তুকাইয়া বার করতা। তুমি দেখি বড় আগে আগে মাতো, তে আর আমার কান্দাত আইছো কেনে? কবিরাজ সাব, মাফ করবা, আসলে আমি ইলা কইতাম চাইছি না। আচ্ছা, আচ্ছা, ঠিক আছে। কও চাই, তুমার সমস্যা কিতা? কবিরাজ সাব, আমার যৌবনকাল পাস অই যার, বিয়া শাদি অর না। যত ফুরিন্তরে বিয়ার মাত দেই, হকল ফুরিন্তে রিজেক্ট করিয়া দিলায়। বুঝতাম পারছি। তুমার কপাল বিয়ার রাশি নায়, বুঝছো নি? তুমার কপালো একটা বেড়াছেড়া আছে। তবে একটা কাম করতাম পারি। জি। তুমি যুদি আমার কাছ থাকি একটা কাম সিন্দুর, একটা তাবিজ নেও, তাইলে তুমার কাম অইযিতো পারে। কিন্তু দামটা একটু বেশি পড়বো। কবিরাজ সাব, দামটা আসলে কত পড়বো? কত দেওয়া লাগবো আপনারে? তুমি যেলা আছরায়, আমার কাছে মনে অর তুমি আমারে পাত্তা দিরায় না। আচ্ছা, যাই হোক, তুমি দাম জানতে চাইরায় তো অসুবিধা নাই। দাম অইছে তুমি আমারে একটা ছাগল দেওয়া লাগবো। আর যদি ছাগল দিতে না পারো, তাইলে ছাগল যে মূল্য অইবো, ই মূল্য তুমি টেকা দিলাইলেও পারবায়। হুনো, হুনো বাচাধন, ই টেকা আমি খাইতাম না, ই ছাগল আমিও খাইতাম না, খাইবো তারা। তারা? এই বেয়াদ্দব, তুই উপরে দিকে কিতা দেখরে? জি না কবিরাজ সাব, তারারে তুকাইরাম, তারা কেরা? চুপ, বৎস। তুই যদি তারারে দেখিলিতে, তে তো তুই আমার জাগাত থাকলে অনে, আমি থাকলাম অনে তোর জাগাত। তারারে তুই দেখতে পারতে না। কবিরাজ সাব, এখন আমি কিতা করতাম? অখন আর কিতা করতে? ছাগল অথবা ছাগল পরিমাণ টেকা দিতে। আর যদি টেকা না আনিয়া থাকস, তাও কুনু সমস্যা নাই। তুই অখন হাদিয়া দিয়া যাগি, পরে টেকা লইয়া আইস, কাম অইযিবো তোর। কবিরাজ সাব, অখন তো টেকা উকা লগে লইয়া আইছি না। আপনার হাদিয়া আর হাদিয়াটা দিয়া গেলাম, আমি পরে টেকা লইয়া আইমু। আমার মনের আশা যেন পূরণ হয়, কবিরাজ সাব। যা, তো যাই আমি। মনের আশা পূরণ হইব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাঙ্গা রে, ভাঙ্গা রে, আমার ভাঙ্গা, আমার ভাঙ্গা, আমার ভাঙ্গা কই? না, হে মনে বল্লা মিলানিত গেছে। হে বল্লা মিলাইয়া লইয়াও, বল্লা যদি দুই চাইরটা বল্লা ডেইলি পাইলেই, তে তো আমার আর কুনু গিট্টু লাল, গিট্টু লাল অইযিবো। কিতা করতাম? একটা ভিডিও তো লাগিতাম। আবার কুনু কিছু দেয়। আফা, হুনো, আমার আর কুনু চিন্তা নাই, বুঝছো নি? চিন্তা নাই? মানে কিতা বুঝলাম না। তুমি তো আফা, তুমি কিচ্ছু বুঝো না। এ, তুই কিতা কইতে চাইরে? তার মানে কিতা তুই তোর অগুরে ভুলিয়া কিতা তোর বাপর কথায় রাজি অইগেলে? না, না, তাইনরে আমি ভুলমু কিলাখান? তাইনরে আমি পাইমু। আমারে নানি কবিরাজে কটা তাবিজ দিছইন, আশা করি কাম অইবো। ও আচ্ছা, ও কথা নি। আমরাও গেছলাম কবিরাজর কাছে, কবিরাজে তাবিজ দিছইন, কইছইন অতি শীঘ্রই লন্ডনি দামান পাইমু, আমার বিয়া অইবো। অয় গো আফা, আল্লাহ যেন আমরার মনের আশা পূরণ করে। আমারে যত তাবিজ দিছইন, কইছইন বালিশর নিচে। কিতা বেটি নাসিমা? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। তুমরা ইলা কিতা করো বেটি? জি না চাচা, আমরা গফ কররাম। এ বেটি নাসিমা, খালি গফ করলে অইবো নি? তুমার বাপর অবস্থা কিতা? ও আব্বা, একটা কথা কিতা জানো নি? তাইও গেছলো কবিরাজর কাছে। কবিরাজে তাবিজ দিছে না নি, অগুন কিন্তু তাইর কামে আইছে। ও আফা, কাম অই গেছে ইখান কইছি না গো আফা, কইছি কাম অইবো। ও বেটি, কবিরাজর গেছে যে গেছলায়, ইখান তুমার বাপে জানইন নি? আর কবিরাজে কিতা কইলো? অয় আব্বা, তাইর তাবিজে কামে অইছে। এ বেটি, তোরে মাতাইলাম নি? আমি মাতাইলাম তাইরে, তাই উত্তর দিতো। জি না চাচা, আব্বা গেছইন না, আমি গেছলাম। তবে কবিরাজর তাবিজে থুড়া থুড়া কামো আইছে। আচ্ছা যাও, কাম অইলে তো অইছে বেটি, আমিও তাবিজ আনছি, দেখি কিতা অয়, আল্লাহ ভরসা। আব্বা, কইরাম চাও কিছু খাইতায় নি? না বেটি, আমি একটু পানি খাই, আমারে একটু পানি খাওয়াও। পানি খাইতায়? অয়। জি না আব্বা, আসসালামু আলাইকুম। আচ্ছা যাও, ওয়ালাইকুম সালাম। বুঝলাম না, তাই তাবিজ আনলো, আমিও তাবিজ আনলাম। তাইর তাবিজে কইলো কাম আইছে, আমার তো অখনো কাম আইলো না। অইলে অইতো পারে, বাদ বাকি সব আল্লাহর ইচ্ছা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ও বেটা, আমার ভাই ইদ্রিস। জি চাচা। তানরে চিনরা না নি চাচা? এক কথা কইলে ক চাই। আমি কিতা চিনি নি ক চাই না? আমার লগে কুনু পরিচিত আছে? এক কথা যে তুই কইলে, আমারে পরিচয় করি দে, তো নাই, এই আমি চিনতাম ইতারারে। ও কিতা কইন চাচা? তাইন অইলা মনর খবর জানতা, সব জানতা, তাইন গিট্টু কবিরাজ। ও, আসসালামু আলাইকুম। মাওলা! সালাম করছইন আপনারে। ওয়ালাইকুম আসসালাম। ইতারার বাসা কুন জাগাত? ও কই যাইতা? অখন বাসা কওয়াত গেলে চাচা বাক্কা কই দিবো, তাইন আসলে বাংলাদেশি নায়। বাংলাদেশি তাইন ইন্ডিয়া থাকি আইছইন, অনো থাকইন, আর তান সব সময় চলাফিরা অইলো ও, আচ্ছা, আচ্ছা, যাই হোক বেটা, তে তুমি যদি ইলা কইয়া থাকো, তে তো তুমার লগে আমার আলাদা গোপন কথা দরকার আছে বেটা, আমারও তো ইলা দরকার আছে। আল্লায় মিলাইয়া দিছইন, যাই হোক বেটা বলে। তে ও বেটা মজাহিদ, চাচা। কিছু আসল বিষয় আছিল, যেহেতু পাইলিছি নায় নি চাচায়, তে তুমার লগে আমার দরকার আছে, বেচারারে তো আর সরাসরি কইতাম পারতাম না। চাচা, জি চাচা। ও বেটা, চাচা। মজাহিদ। জি। কইতাম তো, আচ্ছা, পরে কইরাম, কিন্তু আমার গেছে লাগে রে বাবা, পরিচিত পরিচিত, কেন জানি দেখছি দেখছি লাগে। দেখতায় না কেনে বা, তানরে টিভি টাভি তো তার দেখায়। কিতা? টিভিত দেখায়, টিভিত। কেনে, ইতা দেখায় কেনে? তাইন বড় কবিরাজ বা, তান্ত্রিক। ও, সুনামধন্য, এর লাগি টিভিত দেখায়। ওই, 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 মনো অইছে, মনো অইছে, মনো অইছে। হিদিন হাঞ্জা বাদে আমি চা খাইলাম বইয়া বইয়া। আখতা যেমন ও বেচারা লাখান লাগলো আমার গেছে। অউ তো, ও বেচারা না কিতা? তুমারে যে আমি পরদিন পাইয়া রাস্তাত কইছলাম, চাচা, তুমার ফুয়ার বিদেশর ব্যবস্থা করিয়া দিবা, এখন আর মাততাম করে তো আমি এলাম তুমারে আলাদা আনছি। মাতছো না, মাতছো না, আমি, জি, উস্তাদ। বাঙ্গা, আমি বুঝিলিছি। চাচা, আপনে আমারে দেখতা পারইন। আমি তো খুব নামি দামি একজন কবিরাজ। ওই, ওই, ঠিক আছে, ঠিক আছে। আমার গেছেও লাগের, আপনারে আমি মনো অয় আমি টিভির ঘরেদি দেখছি, টিভির পিছেদি বইয়া বইয়া আমি দেখছি আপনারে। অউ অলা আপনার লাখান, যেই মাতর কণ্ঠ, অউ অলা ভাব সাব, অউ অলা মাতর টান। ঠিক আছে কবিরাজ সাব, আপনেউ আছলা। ও চাচা, টিভির ঘরেদি দেখতায় কেনে বা? তুমি টিভির সামনেদি দেখছো, ভুলি গেছো রে, বেলাই কইরা ঘরেদি দেখছো। বাবা রে, কেমনে কিতা দেখরাম, কেমনে কিতা খাইরাম, ওটা রইছে নি রে বাবা, বয়স ওটা হুশুর দি টাকার কোথায়। আচ্ছা, যাই হোক, কবিরাজ সাব, যদি কুনতা মনো না করইন, আমি গরিবর দৌলত খানাত একটা দিন আপনে তফসির বান্তায় কুটা চা খাইবা। হক মাওলা! চাচা, জি। আমি তো কেউর বাড়িত যাই না। আচ্ছা, আচ্ছা। কেউর দরকার অইলে অবশ্য আমার আস্তানাত আইতো পারে। আপনার যদি কুনু দরকার অয়, আচ্ছা, আচ্ছা। আপনে আমার আস্তানাত আইবা, অথবা আপনে আমার বাঙ্গার লগে দেখা করবা। ও মজাহিদ। চাচা। তোরে তো বেটা চাচা হামেশা পাই বেটা রাস্তাঘাটে বন্দে পাত্রে। একটা দিন দেখি আমার হিসাবর কথা খানতা কইলে না তুই মুখ কাটি নাই, আমি কত বেড়া জালো বেড়া খাইয়া উল্টা করিয়া মরলাম, আমি না সুজা অইতাম পারি বাক্কা আগে। ও চাচা, তুমারে আমি আর 2-3 দিন আগে কইছি বা, তুমি খেয়াল করছো না, হয়তো ভুলি গেছো, তুমার হুশ বুদ্ধি অখন কমি গেছে। না বাঙ্গা, তুমার কাছে তো ই জিনিসটা আশা করছি না। ও চাচা, জি। আপনার কে কে আছে? বাবা রে, বাবা, আমার আর কে থাকবো রে পুত? আপনার চাচি নাই? বিচারি গেছইন গি রে পুত বাক্কা আগে আমারে একলা করিয়া। জানি। অখন বর্তমানে এগু সাবাল আছে, ওগুতারে লইয়া বড় টেনশনর মাঝে আছি রে পুত। ফুরি, ফুরি, না? না, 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 জি না, জি না। আচ্ছা, আমি কই, আমি কই। কই দাও, কই দাও। উস্তাদ, তান এগু ফুয়ারে বউত দিন ধরি চিন্তা ভাবনা করা, বিদেশ পাঠাইতা আর কি। অখন কুনু ব্যবস্থা করতা পারা না, ও আমারে কইছলা, আসলে আমি ভুলি গেছি, আমার ভুল অইছে। যদি একটা ব্যবস্থা করি আপনে দিতা। স্যার, জি, জি, কউক্কা, কউক্কা। কইতাম আছলাম, যদি আর কি আপনে একটা দয়ার নজরে চাইন আর কি, তে আমার ফুয়াগুতা ফুরুত। মানে ফুরুত কি যাইতো গি আর কি, ও জাহান করতা। আমার তো কুন্তা করার নাই, যা করার তো তাইন করতা। হক মাওলা! হক মাওলা, হক মাওলা, হক মাওলা, বাবা রে, হক মাওলা। বাবা রে, বাবা। ঠিক আছে রে, হুচিলা হক মাওলা, চাচার হার্টর সমস্যা। আচ্ছা, আচ্ছা, আপনে আমার লগে যোগাযোগ করইন যেন। আচ্ছা, যোগাযোগ করবো নে। আচ্ছা, কি কই দিতা? মাথা হাতে একটা দাঁত আছে। একটু দাঁত দিল কা, তোমার হাতে দিল কা। হক মাওলা। আচ্ছা, হক মাওলা রে পুত, হক মাওলা। আচ্ছা রে পুত, আচ্ছা, তে যাই কি? শরীরে সিঙ্গার মেরে উঠছে না, না, এটা বয়স অইছে না নি, একটু জোরে আওয়াজ হুনলে হার্টর সমস্যা তো, যা। আচ্ছা। সালামু আলাইকুম। সালাম আলাইকুম, স্যার। ওয়ালাইকুম সালাম। আল্লাহ আকবার। এই, তুই আমারে আগে কইলে না? আগে কইলে না কেনে? আগে কইলে না কেনে? অত বড় একটা কেস, এ? এগুর মধ্যে তো বাক্কা টেকা মিলবো, তুই আমারে আগে কইলে না। অত সকাল কইলিলে তাইন আইলা নে, অখন আইছো না, স্যার। ও নাসিমা, একটু দাঁড়াও। এখনো সময় আছে নানি, তুমি একবার তো আমার মুখে চাও রে গো। এই, তোরে কতবার কইতাম, তুই একটা রিজেক্ট মাল, তুই আমার খানাত জীবনও আইস না, আমার খানাত তুই ঘর। ইয়াল্লা, ইখান কইয়া আমার মন আউলা যায়, আউলা যায়। এখনো সময় আছে, তুমি আমার গ্রহণ করিলাও আমার ভালোবাসা। কিতার লাগি রে ভাই, আমার পথর সামনে আইয়া ওই হারাইছ। ভাই। তুই আমার সামনে থেকে হট, তোরে দেখলে না আমার মাথা মগজ গরম অই যাবে। তুমি যার লগে প্রেম কররায়, হে তোমার বাপে তারে জীবনেও মানিয়া নিত নায়। অখনো সময় আছে, আমার গলাত ঝুলো। কিতা? তোর গলাত ঝুল? তুলতাম। তোর গলার থাকি না একটা বান্দর আছে না, বান্দর গলার জোড়া বালা। এবলা বুঝ, তুই বান্দর থাকি কতখান বাদ। অখন পথ ছাড় আমার। তুমি এমন একটা কথা কইলায়, মানিয়া নিলাম নায়। হুনো, আমি বান্দর নায়, আমার এক নামে গাঁওর হকলে চিনে, কামরান স্বামী। এই হুন, আমি নানি এমন এক কবিরাজ ধরছি নানি, এক সপ্তাহর ভিতরে কাম অইযিবো। অতার লাগি কইছি, রাস্তা ছাড় আর আমারে যাইতে দে। কবিরাজ ধরছো? ইয়া, তুমি যে কবিরাজ ধরছো, ই কবিরাজ একটা ফেক। ইগুর গেছে যত জনে তাবিজ তুবিজ নিছইন, কেউরউ কামো আইছে না, তুমারও কামে আইতো নায়, তুমি আমার অইবায়। এই দূর দূর, আমার কান্দা থাকি হর। তুই আমারে বালা পাস দেখি তার লাগি আমারে মিছা কথা কইরে। তোর কথা আমি বিশ্বাস করমু না। যা হর আমার কান্দা থাকি। তা কইতাম অখন। আরে রে ভাতিজা। আয় আমার লগে, আমার লগে আয়। কিতা অইছে? কিতা অইছে? আর মাতিস না, মাতিস না, আমারে কইতে যাইতে দে। দেখ না, তার আমি কি অবস্থা। কিতা অইছে? কই যাইতায়? তুমি কই যাইতায়? আমি কবিরাজর বাড়ি যাইতাম বা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আর মাতিও না, এক সপ্তাহ আগে তাবিজ দিছে, একটুকু কাম অইছে না আমার ফুড়ির, একটুকু কাম অইছে না। এক কাম করো না কেনে, কামে আইবো। যদি কষি চায় একটা দেও, একিন করো। ওই, ওটা চাইছে তো। মুরগা চায় দেও, টেকা চায় দেও, একিন করো দেখবায়নে, উপকার আইবো, দিতা চাই আইবো। চাচা, কিতা মস্করা করা নি? বন্ধ কর বেটি, বন্ধ কর, বন্ধ কর বছর ভাই। ছি, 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 ছি। কিতা অইছে বা? ছি, ছি, কল্পনার বারা, এ যে কাম খান করছে। ইগুর প্রতি ইমান, বিশ্বাস, সকলতা বাদ দেও। কারণ ইগু এত বড় একটা ভন্ড, হুনলে তুমার শরীর জ্বলি যিবো, বুঝছো নি? ই কিতা কও বা? কিতা অইছে চাচা? কিতা অইছে? কও চাইন একটু তা। ও বা, কদুরি চাচা উঠিয়া কইরা, ই কবিরাজ ইগু বুলে ভন্ড। আমি কত করি কইরাম, তাইনর সুনাম নাম আছে, কিন্তু তাইন বুঝরাও না। ও কিতা কও বা? ও আব্বা, ও কিতা হুনরাম ভাই? বেটা বুলে ভুয়া ভন্ড। দুজনে, আমি তুমারে না করছিলাম এ তো বা। ই কবিরাজর ভাব সাব বালা নায়। আমার দিকে কিলান কিলান যেন চাইছে। বেটার অপেক্ষা করিয়া তো আমার বিয়ার বয়স পার অই যার, আমি বুড়া অইছিলাম। বুঝলাম না, আপনারা কিতা কইরা? আমার তো তাবিজে কাম আর। বন্ধ কর বেটি, বন্ধ কর। ছি, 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 ছি। আর ইগুর মাত খান মাতিস না। কিতা কইছো? বেটার আশায় তুমার বিয়ার বয়স পার অইয়া যার। বেটা দেখবায়নে গেলে তুমার বিয়ার বয়স আরো বাড়াইয়া দিবো নে। সুন্দর করি আর লন্ডনি বেটায় নায়, তার বাসর বিচার। বন্ধ করো। আমি জানি তো, বছর ভাই, আমার কথা বিশ্বাস করতায় নায়। আমার লগে খানো আও, যাই তার ঘর খানো, হুনবায় দেখবার ইতিহাস রটাইমু বালা, ঠিক আছে? আমার লগে আও। আও। আচ্ছা, আমি ছুটাই বলা। মন্ত্রীর বলা। কিতা রো গো, কবিরাজ বেটা, বালা আছো নি? আসসালামু আলাইকুম। কিতা ব্যাপার? আপনারা দেখি হকল আমার দরবারো। আপনারার লাগি কিতা করতাম পারি? তুমি কিচ্ছু করা লাগতো নায় বা, যা করার আমরা করমু। ওই, ওই, হারা মুজর ধরিও তো মানষর লাগি মেহনতি করিয়া আইরায়। আজকে তো না ওই একটু অবসর অই যাও, আর আমরা তুমার লাগি কিছু খেদমত করি দো না, তুমি বইয়া দেখো। কেনে কবিরাজ সাব, ইলান কইরা কেনে? আপনার অত সুন্দর দরবারো আমরা কিতা আইতাম পারি না নি? না, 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 আইতা পারইন, আইতা পারইন। আপনারা আইতা না তে কে আইবো? আর বিশেষ করি আপনে তো আইতা। আর আপনারার লাগি তো ই দরবার সব সময় খোলা। কবিরাজ সাব, আমার এখান কাম আপনে করতা পারবা নি? আপনার কাম, ইয়ে মানে? চাচা, কিতা কাম বা আপনার? আমরারে কইলা খালি কাম আছে লইয়া আইলা। মাতিস না রে বা, বনি যাই। দেখ তুই কিতা কাম। রাখো। ওই, ও মাই, তুমি একটু নাও। ও, চাচা, অনো যাই। ওই, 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 মাতিস না। আমি কইরাম। উবা, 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 উবা। হারামজাদা। ভন্ডামি তুমার আইজ ছুটাই ফালাই দিমু, উবা। বাদে, বাদে, ভন্ডামি ধরা পড়ি গেছে। এ দাও দানে, বাদ ধরা খাইছো। খাইছো তুমার। আমি কিতা করছি? কিতা করছস, খাইনি? কিতা করছস? কিতা করছস? কিতা করছস? রাখো, রাখো, রাখো। এবলা সিলটি শক্তি কিছু রাখো কেনে। দেখ, তাই বালা। বাবা, কদরিস ভাই। হিগুরে যেন হনো বান্ধিয়া থইয়া আইছি, বাঙ্গারে। ইগুরে যে উরুস দিছি, তুই বুঝছস বাঙ্গা নি? কিতা অইছে জানো নি? চাঙ্গা অই গেছে, একবারে শেষ, বাঙ্গা টুমা টুমা, টুমা টুমা করিয়া থুইছে আড্ডি গুটি। ও চাচা, ই কবিরাজ সাবরে আপনারা অত বানাইরা কেনে? আমারে কিতা লাগি জিকা করো? দুষ ছাড়া কিতা কেউ কুনু সময় মশারে মারে নি? হে মাইয়ে নেওড়া ইয়া চামড়াত কামড় মারি ধরে, তউ না তারে থাবা মারে। আমারে জিকা না করিয়া, মটকির বলারে জিকা কর, তারে কিতা লাগি বানাইরাম। তার লগর বন্ড অগুরে একবারে লন্ডভন্ড করিয়া আইছে, একবারে বাদাম দিয়ার। তাইন রইছইন, লুচিয়া বেটা, জিকা কর, তারে জিকা কর। ও। এ সামি, জানোস নি, আব্বা চাচা কিতা লাগি এনরে বানাইরা, হি? আমার লগে পুরা দমে একটা বেইমানি করছে। বেচারায় আমারে কইছে কিতা, আমারে লন্ডনি দামান তুকাইয়া দিবা, আমি লন্ডন যাইতাম পারমু। অখান কইয়া কইয়া নি, আমার কাছ থাকি কত টেকা মারছে। কিওর লন্ডনি দামান আর কিওর কিতা। বেচারা নিজে অখন আমারে প্রস্তাব দের, আমারে বলে বিয়া করতো। ওরে বেটি মাতিস না। কিওর লন্ডনি? আমি হিদিনও গো মাই তোর মুখো হুনিয়া যেতু হুনছি লন্ডনি বেটা লাগি তুই কবিরাজর গেছে গেছস। এতু আমি মনো করছি গো মাই হারছে একবারে লন্ডভন্ড করিয়া। ইগু বন্ড বেটি, ইগু লাখান বন্ড আর দুনিয়াত আছে নি? হুনতায় নি কিতা লাগি, কিতা লাগি মাইর খাইরা হুনতায় নি? আমার বড়ি বাড়ি গিয়া সরালি মুরুগ একটা দেখছে, লাম্বা গলা, লাউসা মুটা দেখছে, দেখিয়া তার আর লোভ সামলাইতো পারছে না। হে কিতা ফির সাবিনি? ও ফারে নি গেছে গিয়া আমার বড়ি বাড়ি নু সরালি মুরুগ একটা চুরি করার। কত বড় চুর একলা দেখরায়নি। আইজ আমি তানরে ধরছি, এর লাগি বানাইমু। মাইরে না ওরা, মাইরে না ওরা, মারিলাইমু আইজ একবারে। বছর বাই খেছিলাও একবারে নাক মুখ। ও চাচা, ই কিতা কবা? তাইন আমারে তাবিজ দিছলা নি, আমার কিছু কামো আইছে, আর তাইন চুর অইবো কিলাখান? হয়, তুমি ঠিকউ কইছো, আমি চুর অইমু কিলা? ওরে বাপ রে বাপ রে, মাই গো মাই, তাইন যে সাউকারি দেখাইরা। তাইন যে বড় বীর, যে বড় বীর, যে বড় বীর। এই, চুর কিলা, ও, জিকা করবে, জিকা কর কিলা চুর। না, না। কিলা চুরি করছো, তুই হাছা কথা কইলা, নাই কিন্তু হগুলা খান নাই, বান্ধিয়া মারিয়ার, পুলিশ আনিয়া নাই, ধরাইয়া দিলাই। না, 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 চাচা, তুই হাছা কথা ক। হাছা কথা, হাছা কথা ক। কইলা, কইলা, শিকারা, শিকারা, ই কইলা না। শিকারা। সে ফিরসা বাইজা বইতা, সস কইলা, কইলা, মানে। চাচা, ও গো বইন, আমি ঠিকউ বইনর বাড়িত আমি চুরি করছি। আমারে আপনারা মাফ করি দেউন। মাফ কিতা করতা, মাতো না কেনে বছর ভাই? না, না, মাফ অইতো নায়। ইগুরে পুলিশর গেছে দিতে অইবো। বান্ধিয়া ফিটা আরো দিয়া তো পুলিশ তো যা দিবার দিছি। ও চাচা। এখন পুলিশর গেছে দিতে অইবো, লগে বাঙ্গারেও দিতে অইবো। চাচা, আমার পুলিশর কাছে গাঁও নষ্ট করি লিছে, ওই, ওই। কত টেকা লুটপাট করছে। হে কিতা কইতে চায়? ও চাচা, গাঁও লুটপাট করছি, টেকা নিছি, ইটা তো ঠিক আছে, কিন্তু দুষ তো আপনারারও আছে। কিতা? আমরা কিতা আমি কিতা না কিতা, আপনারা আমারে বিশ্বাস করিলিলা, আমি কবিরাজ কইছি, আপনারা বিশ্বাস করিলিলা, আপনারা তাবিজও আমার কাছ থাকি নিলা, আপনারার কিতা কুনু দুষ নাই নি চাচা? ইটা থাকি সচেতন তো আপনারাও থাকতা। আমারে পুলিশে ধইন আর যেছাতা করে। বছর ভাই, ইগে কমরো বাড়ি মারি দিছে। কথাটা আসলে হাছাউ কইছে, আমরারও দুষ আছে। না, না, যেমন ধরো তুমার ফুরি লাগি তুমি আইছো, লন্ডনি জামাই মিলাইয়া দিতো। আমিও গেছি, ও বিচারিও গেছে, নেও গেছে। আসলে আমরা যেটা দেখলাম না, অতউ দেখিয়া পাগল অই গেলাম। বিষয় তো অইছে গিয়া তার সাবেক মানে কিতা অইয়া গেছে, না অইয়া গেছে, চলছে কিলা, তার চলা চরিত্র, কথাবার্তা আমরা ফলো করতাম। আমরা যেটা দেখলাম, অত দেখিয়া বেহুশ অই গেলাম। অউ দেখো চাইন, অউ তো এখান দিলাইলো গলাত, অউ পাঞ্জাবি একটা ফিন্দিলো, লুঙ্গি এখান ফিন্দিলো, অউ দেখো জিঞ্জুর একটা গলাত দিলাইলো, লাগি কিতা ফির সাব অই গেছে নি, কও চাইন। ফির সাব অওয়া অত সুজা নি, পাঁচ ওয়াক্ত নমাজ পড়তো, হাছা কথা কইতো, হালাল খাইতো, সৎ পথে চলতো, অলা করিও ফির সাব অওয়া যায় না। তাইন কিতা হারা জীবন চুরি করিয়া আইয়া ফির সাব অইযিবা নি? আমরার খেয়াল রাখা দরকার, সচেতন থাকা দরকার। ইলা ভেলকিবাজি বেটাইন্তর নাইন, টেকা আমরা বেহুদা খরচ না করিয়া নাইনি, আমরা দেখতাম তার চলা চরিত্র। এবং যুদি বেকার থাকে নাইনি, না ময় মুরব্বিন্তে নাইনি, তারে কামো কাজো লাগাইয়া দিতাম। তখন আর ভেলকি বালকি গিয়া পড়লো না কেউ। আপনারাও সচেতন থাকবা, যেটা দেখবা, ইটা দেখিয়া আপনারা বেহুশ অইবা না। আপনারা বর্তমান, অতীত, ভবিষ্যৎ তিনোটা কাল চিন্তা করিয়া চলবা, তখন দেখবা আগে পিছে কুনু শত্রু নাই, কুনু বেজাল নাই, সুন্দর ভবিষ্যৎ।